안녕하세요. 꽃대감입니다. 이 시간에는 초여름부터 여름이 끝날 때까지 꽃밭을 꽃대글로 장식하는 플록스의 영상을 준비했습니다. 플록스 키우기와 번식 방법 등에 대해 함께 보시죠. 플록스는 꽃고비과의 숙건성 열애살이풀로 원산지는 북아메리카입니다. 우리나라 전역에 분포하는 꽃으로 높이는 60 내지 120cm 정도 자라고 꽃은 6월부터 9월까지 피어 개화기간이 긴 꽃입니다. 장마와 가뭄, 태풍에도 잘 견뎌내는 여름 꽃밭의 효자꽃으로 공원이나 화단에 관상용으로 많이 심어지는 꽃이죠. 플록스의 꽃말은 온화함, 열정 등으로 전해지고 있습니다. 플록스의 다른 이름으로 풀협죽도, 협죽조 등으로 불리기도 합니다. 풀협죽도나 협죽조로 불리는 이유는 꽃과 잎 모양이 나무인 협죽도와 닮았다고 해서 그렇게 불리지만 협죽도와는 전혀 다른 식물입니다. 참고로 협죽도는 제주도에 서식하는 상록 관목으로 꽃은 아름답지만 독성이 성상가리보다 훨씬 강한 위험한 식물입니다. 얼마나 독성이 강한지 여행 갔던 남자 학생이 라면을 먹으려는데 젓가락이 없어서 협죽도 가지를 꺾어서 젓가락으로 사용하다 목숨을 잃은 사건이 생기기도 했답니다. 플록스는 나무인 협죽도를 닮은 풀이라고 풀협죽도라 이름을 붙였다는데 전혀 다른 식물이라는 것을 강조해 드립니다. 이름을 잘못 붙였다고 생각되지 않습니까? 플록스는 꽃 하나나는 작지만 많은 꽃송이가 뭉치를 이루어 피어서 풍성하고 화려하게 보입니다. 꽃밭에 플록스가 군데군데 한창 피고 있습니다. 좁은 꽃밭에 플록스가 너무 많아서 내년 봄에는 개체수를 조금 분산시켜야 될 정도로 많이 번졌습니다. 플록스는 추위에 강한 꽃으로 노지에서 뿌리로 월동이 가능한 식물입니다. 줄기는 여러 개가 뿌리 부분에서 밀집해서 나와서 커다란 포기로 자랍니다. 꽃은 원줄기 끝에 모여서 커다란 원축꽃 차례로 촘촘하게 뭉쳐서 피는데 무더위 속에서도 아주 기품 있게 피고 있습니다. 꽃밭에는 홍자색 꽃과 흰색 꽃 두 종류가 있는데 홍자색 플록스가 많이 번져서 면적을 잠식하고 있습니다. 흰색 꽃은 지난해 한무더기로 시작했는데 지금은 서너 군데로 늘어났습니다. 내년에는 두세 배 정도 더 늘어나지 싶습니다. 플록스는 배수가 잘 되는 토양을 좋아합니다. 그늘진 곳보다는 햇볕이 잘 들고 양지 바른 곳을 좋아합니다. 줄기는 봄에 올라와 꽃을 피우고 겨울이면 마르지만은 내한성이 강해서 뿌리로 노지에서 거뜬히 활동을 합니다. 정원이나 하단 등 노지에 심었을 때는 그름이나 물을 따로 주지 않아도 됩니다. 화분에 심었을 때는 거들기 마르면 물을 주고 생육 상태를 관찰하면서 그름을 적당히 주면 됩니다. 내한성이 강하고 튼튼하지만 햇빛이 안 들어오는 실내에서나 완전 그늘에서는 꽃이 잘 피지 않을 수도 있습니다. 그리고 흙이 습하면 뿌리가 썩어버릴 수도 있습니다. 플록스의 열매는 삭과로 9월경에 있는데 동그란 계란형입니다.
플록스의 번식은 씨앗 번식과 포기 나누기 그리고 꺾꽂이 등으로 할 수 있습니다. 씨앗 번식은 봄 파종과 가을 파종으로 할 수 있는데 지역에 따라 차이가 있겠지만 봄 파종은 3, 4월경에 하면 되고 그에 7, 8월경에 꽃이 핍니다. 가을 파종은 8월 말에서 9월 초순쯤에 하면 이듬해 6, 7월부터 꽃을 피웁니다. 그렇지만 포기 나누기와 꽃꽂이로 번식을 잘하기 때문에 씨앗 체중은 잘 하지 않습니다. 씨앗이 떨어져서 주변에 자연발화로 번식이 많이 되죠. 이런 것이 씨앗이 떨어져서 자연발화로 번식된 것입니다. 아주 많습니다. 찾아보면 포기 나누기는 줄기가 마른 뒤 가을이나 이른 봄에 하면 됩니다. 포기가 아주 잘 번져서 포기 번식이 잘 되는 꽃입니다. 그 꽃이는 봄부터 초가을까지 가능할 정도로 잘 됩니다. 특히 봄에 줄기의 윗부분을 잘라주면 갯가지를 내어 꽃을 풍성하게 피우는 효과도 거두고 자른 줄기로 그 꽃이를 하면 뿌리를 내려서 그 해에 꽃을 피웁니다. 그 꽃이 번식으로 한 해에 플록스 꽃부자가 될 수도 있습니다. 그리고 꽃이 키가 많이 자라면 꽃이 필 시기에 비가 오거나 바람이 불면 꽃이 무거워서 쓰러지기 쉬우므로 꽃봉오리가 맺히기 전에 중간에 줄기를 한 번쯤 잘라주면 키조절도 되고 그 꽃의 재료도 많이 확보할 수 있어서 한 해에 필요한 만큼 충분히 번식시킬 수도 있습니다. 플록스는 꽃대감이 좋아하는 여름꽃 중에 한 가지입니다. 키우기 쉽고 번식 잘하고 작은 꽃들이 모여서 이렇게 큰 꽃뭉치를 이루어서 아름답죠. 더군다나 여름 내내 피어있는 꽃이거든요. 또 꽃이 시들면 시든 꽃 바로 밑부분을 줄기를 잘라주면 곁가지를 내서 또 꽃을 한 번 더 볼 수 있습니다. 한번 해보시기 바랍니다. 작은 꽃들이 모여서 큰 꽃뭉치를 이루어 아름다운 꽃, 여름 내내 꽃을 피워 꽃밭을 밝혀주는 여름꽃 플록스에 대해 준비한 영상은 여기까지입니다. 시청해주셔서 감사합니다.